묘지를 왜 참배를 안 하셨냐, 최상무 뭐예요? 참배를 왜 안 하냐, 안 하고 갔냐고 말씀하셨습니다. 영평회전. 오늘 이제 다 다닐 수가 없습니다. 그래서 보시다시피 우리 오늘 참배한 특별 참배한 요역은 우리나라 원자력 발전을 처음으로 시작하신 우리 원자력 부분의 태두이신 두 분의 묘소와 그다음 우리 서해 수호나 국토 수호를 위해서 직접 순국하신 그런 대표적인 전하남 영평해전 이런 순직하신 분들의 노력을 몇 분만 참배했습니다. 나머지 다 참배하고 저는 여기 뭐 와보니까 다 아는 분들이시고 그래서 사실 지나치게 너무 죄송스러운 분들이 많이 계시는데 하여튼 다 일일이 참배 못한 점에 대해서 죄송스럽게 생각하고 아까 앞에서 현충 탑 자체에서 대표 참배하는 것으로 가름을 하고 특별하게 제가 참배하는 것만 몇 분 했습니다. 예전에 오신 마지막입니다. 이사장입니다. 네. 네, 윤 전 대통령께서 호국 보훈파크 조성을 공약으로 약속하셨는데 이게 지금 난항이 있어가지고 지금 현실적으로 아직 마무리되지 못한 상태입니다. 혹시 이번 공약에 호국 보훈파크 조성을 약속해 주실 수 있으십니까? 또 오늘 또 여기도 와 보니까 이제 언제 만장이 되느냐 이런 게 있는데 우리가 호국 보훈의 그런 정신을 기리고 보훈 가족들을 더 명예롭게 모시는 것 이것을 위해서라면 저는 국가의 모든 사업 중에 첫 번째였습니다. 그래서 다 하겠습니다. 누구보다도 그 부분은 저는 매우 중요하다고 생각하고 이 부분이 없으면 우리 대한민국은 유지될 수 없다고 생각합니다. 그래서 나라를 위해서 목숨을 바치신 분들 이분들을 모시지 않고 우리가 뭐 다른 우리 조국의 강산이 존재할 수 있겠느냐 이런 생각을 가집니다. 그래서 땅이 없다 뭐 부족하다 이렇게 하는데 저는 그렇지 않고 가장 우선적으로 호국 보훈 노역만이 아니라 그 사업과 그 정신을 더 높이는데 국정의 첫 번째 우선순위를 두겠습니다. 네, 이제 이쪽 마지막으로 이제 선우가 질문입니다. 네. 오늘 이제 선거운동 첫 지역 일정으로 이곳 대전과 대구 방문하시게 된 계기 좀 있습니다. 뭐 이제 우리 현충원은 제가 첫날 후보를 되고 난 다음 또 왔지만 동작동은 여기도 제가 여러 번 왔습니다. 여기는 뭐 돈만 있는 게 아니고 우리 소방관들 중에서 진화 작업 중에 순직하신 분들 여기 밑에 우리 경기도 소방관들 여기 있어서 그때 매장 안장하고 또 우리가 여기 와서 참배도 하고 경찰관들도 여기 많이 계십니다. 복무 중에 정말 시민을 위해서 일하시다가 순직하시는 경찰관들이 많이 계시고 군이 제일 많지만 많은 그 나라를 위해서 우리 대한민국이 오늘 이렇게 평화를 유지하고 또 시민들이 안전하고 또 잘 생활하실 수 있도록 본인의 목숨을 바쳐서 희생하신 분들이 여기 많이 계십니다. 그래서 정말 여기는 뭐 정치를 떠나서 누구라도 국민들 모두가 와서 참배하고 이분들의 훌륭하신 헌신의 정신을 기리고 이어받고 이게 국가의 기본 아니겠습니까? 이런 확고한 정신 없이 이 나라를 유지하는 게 쉽지 않습니다. 우리나라는 특히 1000번 이상의 전쟁 속에서 이렇게 나라를 유지하고 있는데 주변이 전부 강대국이지 않습니까? 이 속에서 나라를 유지하는 데는 목숨을 바친다는 각오를 가진 그런 군, 병, 또 각 그 공직자가 없으면 또 일반인 국민들 중에서도
의병이 많이 계십니다. 그래서 뭐 우리 할아버지도 의병 가서 돌아가셨는데 그러니까 곳곳에 나라를 위해서 자기를 목숨을 바치신 많은 분들이 계시는데 이런 부분에 대해서 우리가 찾아뵙는 것은 대통령 후보로서는 당연한 도리라고 생각합니다. 부모님 네네 이제 죄송합니다. 예예예 그 죄송합니다. 안에 윤석열 전 대통령 탈당 문제도 좀 아니 고민해서 죄송합니다. 왜냐면 이게 서문시장에서 한 번만 더 하겠습니다. 그거는 이제 서문시장에서 예예예예 하지만 오늘 여기서 다 그냥 네네네네네 관련해서 네네네네 제 말을 안 여기서 듣죠. 다 제가 하면 늦었습니다. 여기서 다 하면 이제 할 일이 안 아유 맞습니다. 있겠죠. 아유. 죄송합니다.